เช้านี้ที่สกลนคร เสน่ห์ อิ่มบุญสุ สวัสดีเอฟซีทางฝั่งไทยและฝั่งลาวด้วยพี่น้องนะ อยู่ข้างหน้าผมนี่คือสมุนไพรหนอนตายอยาก สมุนไพรตัวนี้มีสรรพคุณแนวใด ตาเสน่ห์เดี๋ยวจะเล่าสู่ฟังนะพี่น้องเด้อ แต่ต้องเบิ่งให้จบเลยพี่น้องเด้อ เผื่อบางคนเอาไปกิน กินไม่เป็น มันมีพิษนะพี่น้องเด้อ ตัวนี้เด้อ สรรพคุณทางยาเพิ่นมีแนวใดเนาะพี่น้องเนาะ นี่คือส่วนรากของเพิ่นพี่น้องเอ้ย เฮาจะใช้ส่วนหัว ส่วนเหง้าของเพิ่นนี่เด้อพี่น้องเด้อ เราจะใช้ส่วนนี้เด้อพี่น้อง ทำยา ผมไปขุดมาพี่น้อง ผมเอามาปลูกนะพี่น้องเอ้ยนี่ บ่แม่นเอามาอย่างใด เอามาปลูกเพื่อเอาไว้ขยายพันธุ์ต่อไป เพื่อบ่ให้มันสูญพันธุ์นะพี่น้องเนาะ เพราะมันจะใกล้จะสูญพันธุ์แล้ว ใกล้สิบ่มีแล้ว ทางบ้านผมจะมีสายพันธุ์ใหญ่นะพี่น้องเด้อ แล้วก็สายพันธุ์เล็ก สายพันธุ์ขนาดกลางเนี่ยผมยังบ่เห็นนะพี่น้องเด้อ นอกจากอยู่จังหวัดชัยภูมิ จะมีสายพันธุ์ขนาดกลาง เดี๋ยวผมจะเล่าสู่ฟังนะพี่น้อง กำลังแตกหน่อพี่น้องเนี่ย เดี๋ยวไปเบิ่งใบของเพิ่น ยอดของเพิ่นพี่น้อง ครับผม ตัวนี้คือผมเอามาปลูกไว้พี่น้อง ผมฮดน้ำละ กำลังแตกยอดพี่น้องเนี่ย กำลังแตกยอด แตกหน่อ แตกใบพี่น้องเอ้ย มาเบิ่ง สังเกตเบิ่ง คือดอกของเพิ่นเป็นลักษณะนี้เด้อพี่น้องเด้อ นี่คือสมุนไพรหนอนตายอยากเด้อพี่น้องเด้อ ดอกของเพิ่นเป็นลักษณะนี้ กำลังบานพี่น้องเอ้ย สรรพคุณทางยาใช้ส่วนรากไปบำรุงปอดเด้อพี่น้องเด้อ บำรุงปอด เดี๋ยวผมไปถ่ายเบิ่งใบให้พี่ให้น้องได้เบิ่ง บางคนก็สิถามว่าใบมันคือบ่ถ่ายให้เบิ่งตาเสน่ห์ คือถ่ายแต่ใบ เอ้ย คือถ่ายแต่ดอกกับเหง้ากับลำเนาะพี่น้องเนาะ ไปเบิ่งก่อนพี่น้อง ส่วนตัวนี้คือใบของเพิ่นเด้อพี่น้องเด้อ ตัวนี้มันก็ออกก่อนพี่น้องเอ้ย ใบจะเป็นลักษณะนี้ คล้ายๆกับใบพลูเด้อพี่น้องเด้อ เป็นยาวๆตัดลงมานี่ แต่เพิ่นจะมีคลื่นตัดขวางไว้เลยพี่น้องเด้อ ทุกใบ ทุกใบจะมีคลื่นพี่น้อง ในข้างหลังจะมีคลื่นตัด นี่คือใบของสมุนไพรหนอนตายอยากพี่น้องเอ้ย ไป เห็นใบเพิ่นแล้วกะไปเบิ่งหัวของเพิ่นต่อพี่น้อง ครับ หลังจากเฮาเบิ่งใบของเพิ่นแล้วเรียบร้อยนะพี่น้องเนาะ จะเป็นคลื่นตัดใบของเพิ่นพี่น้องเอ้ย คล้ายๆกับใบพลู ส่วนหัวของเพิ่นนี่เอาไปฝานบางๆนะพี่น้องเด้อ ห้ามกินดิบเด้อ เอาไปฝานบางๆตากแห้งพี่น้องเอ้ย เพื่อจะไปกำจัดพิษก่อนเนาะ กำจัดพิษ บ่ให้พิษของเพิ่นนี่เข้าสู่ร่างกายเฮา เพราะสมุนไพรตัวนี้มีสารพิษเด้อพี่น้องเด้อ ไปตากแห้งถ้ามาประมาณสัก 3 วัน จะถอนพิษหรือกำจัดพิษเพิ่นได้อย่างดี แล้วเอาไปเข้ากับยาตัวอื่นจะสามารถช่วยไปบำรุงปอด บำรุงปอด บำรุงร่างกาย บำรุงกระษัยที่มันสึกหรอเนาะพี่น้องเนาะ เช่น โรคร้ายในตับ โรคร้ายในปอด ในลำไส้ ในเต้านม ในปากมดลูก เพิ่นสามารถช่วยไปบรรเทาได้เด้อพี่น้องเด้อ แต่ย้ำว่าต้องเอาไปเข้ากับยาตัวอื่นๆเด้อ เพิ่นจะมีประสิทธิภาพพี่น้อง ถ้าใช้เพิ่นอย่างเดียวได้บ่ ได้ครับผม แต่ตัวยามันจะอ่อน บำรุงตับ บำรุงปอด วัณโรคปอด ไอเหนื่อยหอบ ไอเรื้อรัง สมุนไพรหนอนตายอยากนี่สามารถช่วยบรรเทาอาการได้อย่างดีเด้อพี่น้องเด้อ ทุกสิ่งทุกอย่าง ก่อนกินก่อนใช้ให้ศึกษาดีๆก่อนเด้อพี่น้องเด้อ จั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ